หายพี่น้อง มานี่ โอ้ พี่น้อง ผมใส่ไปนี่ครับ โอ้ย นี่เชือก นี่เชือก พี่น้อง นี่เชือก อยู่ไสล่ะบัดนี้ ไหนน้อง โอ้ โอ้ ดำจุโล มื้อนี้ได้หนูมาขัวครับ หนูจากรอบที่แล้วนั่นเลยครับ ก็พากันตำมาขัว ลงมือโดยพรานอ่อง สวัสดีครับ พบกับผมในช่องม่วนอีหลี ขี้เกือบแตก มื้อนี้ผมกับพาพี่พาน้องมาเลาะใส่หนูคือเก่าครับ หมายกับเป็นหมายเดิมๆเลยครับ นี่หมายเถียงนาน้อย แต่กะนอนหม่องเดิมครับ แต่กะหม่องใส่กะหาไปใหม่เรื่อยๆ เลาะไปเรื่อยๆครับ หม่องเดิมกะเป็นหม่องนอนหม่องนี้เลยครับ เหยื่อที่ใส่มื้อนี้ก็คือเก่าครับ หนูเริ่มเข้าฮำแล้วครับพี่น้อง เหยื่อเด็ด เหยื่อเด็ด ฮำกับข้าวเปลือกแล้วก็เหล้าขาวครับ กับดักครับนี่ กับดักพรานบางโพน มื้อนี้ก็สิพาไปเลาะครับมื้อนี้ แต่ก็บ่รู้ว่าสิมีแต้มมีผลงานให้พี่ๆนาๆได้ชมบ่เด้อครับ ต้องรอไปลุ้นนำกันเด้อครับมื้อนี้ ไปครับ พาเข้าหมายครับมื้อนี้ ลุย ลุยอย่างเดียว นี่ครับ หมายข้างคลองครับ ขี้ไต้บวกฮำครับ นี่ครับ ใส่เทก็อย่าลืมมัดไว้เด้อครับ นี่ หงายท้อง นี่เด้อครับ อันนี้ผมกะสิมาดวลกับพรานจอดสันครับ คนละอัน แต่สิเป็น ผมกะสิมีน้ำยาชนิดหนึ่งครับ แต่ผมกะขอบ่เอ่ยยี่ห้อเด้อครับ กะอันนี้กะของพรานจอดสันยี่ห้อหนึ่ง ของผมกะยี่ห้อหนึ่งครับ กะสิมาดวลกันเบิ่งว่ามันสิกินอันใดครับ แต่ผมกะมั่นใจอยู่ว่ามีหนูมาครับ ฮอยผมเคยใส่ไว้ออยไว้แล้วมันมีขี้มาครับ นี่ครับ หน้าท่อครับ เห็นบ่ครับ เห็นขี้บ่ครับ แล้วฝั่งนั้นมันก็มีฮูเด้อครับ เป็นฮ่องออกไปหาสวนเขาเจ้าเพิ่นครับ ผมก็สิดวลหมู่กับพรานจอดสันครับ ขี้ไต้นำกันครับ คนละอันครับ ไปครับ เดี๋ยวตั้งกล้องก่อนครับพี่น้อง นี่ครับ ก็สิดวลกันกับพรานจอดสันเด้อครับ นี่คนละอัน ว่ามันสิถืกของไผเด้อครับ ต้องแบบเป็นขีดเป็นไส้ นี่ครับ ก็จะประมาณนี้ครับ สิดวลกันมื้อแลง สิหมานของไผ เอาโปะๆไว้หน่อยๆ นี่ครับ ก็สิพามาเบิ่งครับ แต่บ่รู้ว่าสิถืกของไผเด้อครับนี่ อันใดสิดีกว่าของไผ นี่ครับ เอามือออกเบิ่ง นี่ครับ ไปครับ ไปหาใส่อีกครับ เดี๋ยวมื้อแลงก็สิพามาลุ้น สิหงายของไผครับ สิหงายท้องของไผครับ ไปครับ หาใส่อีกครับ อันนี้ผมก็ใส่มันเป็นร่องน้ำน้อยเด้อครับ หนูฮอยมันขุดกินหลายแฮงครับ ข้างในนี่ฮอยคนใส่หลายแล้วครับ ผมก็มาตำของเขานี่แหละครับ แต่ก็บ่รู้ว่าสิมีแต้มมีผลงานบ่เด้อครับ เดี๋ยวก็สิถามมารอลุ้นนำกันมื้อแลงทีเดียวเด้อครับ เดี๋ยวผมขอตัวไปใส่มันแล้วก่อนครับ ตะเว็นสิตกดินแล้ว ถามมาลุ้นนำกันมื้อแลงทีเดียวเด้อครับ ไปครับ มื้อนี้ก็เปลี่ยนเมนูเด้อครับ เปลี่ยนจากมาม่าเกาหลีหลายกะ เนี่ย มื้อนี้ได้หนูมาขัวครับ หนูจากรอบที่แล้วนั่นแหละครับ ก็พากันตำมาขัว ลงมือโดยพรานอ่อง แต่แซ่บเด้อพรานอ่อง รสดี พี่น้อง ขัวแห้งๆ ขัวกลิ้งครับ พรานอ่องบอกขัวกลิ้ง ไอ้จอด ไอ้ลัง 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 หมานบ่มื้อนี้ เถียงนาน้อยครับ เถียงนาน้อยคือเอา กูเอาหม้อมาก่อนกู ล้างผักก่อน กูมา แซ่บบ่มื้อนี้ คือจังคือตัวพิเศษ มีขัวหนูก็ต้องมีมาม่าเกาหลี โอ้โห สนับสนุนโดย โดย ม่วนอีหลีขี้เกือบแตก สุดเลย สนับสนุน หลายโพด โอ้ พี่จ่างที่บ้านของเขา สามห่อ พี่จ่างที่บ้านของเขาคือเขา เอ้า จังหวัด บ้าน ชั่วโมงนี้พี่เงินเป็นทองกันเลยวะ ไอ้ใหม่มาใหม่พี่ โอ้เนี่ย แม่เพี้ยน เอามา กินข้าวเสร็จเดี๋ยวไปกิน เอาหยัง เดี๋ยว เดี๋ยว วางน้ำแล้ว เป็นวางน้ำหมดเลย วาง นี่นะ ผมกินมาก่อน โอ้ เห็นอันนี้ผมกิน โอ้โห แล้วมา บอก โอ้โห เดี๋ยวผมไปยามนะ บ่ทันได้ยามเลยนะ เดี๋ยวผมไปอีกคนหนึ่ง ฮะ ได้ยิงบ่มื้อนี้ มันบอก มีแต่ลูกมัน โอ้ มันว่ามันหูตี มันต้องปืนมันฐาน มันก็เลยเอาปืนยาวมา นี่ มันยิงลงไปแค่ยิงลูกมันเนี่ย นั่นไรยิงสด ยังมันแล่นอ้อมนะ ลูกมันน้อยๆ ไปยิง ยิงบ่ถืก โอ้ มันมาถูก เฮ้ย โอ้ พวกมึงเอากุญแจไปนำรถ เนี่ย ตอนนี้อยากเขาเป่าอยู่ ตอนนี้นะ เจาะหาข้าวตอนนั้นก็มีแต่คนแอบรถเลย เกินไปเลย สมาร์ทนี้คือ น้ำมันบกให้มันแข็งๆ อยู่ วิดีโอเนาะ กูครับ คอมเมนต์ไงเนาะ กูครับ มันยังบ่ว่างกับเราอีก เอ้ย เก๋ นี่นั่นแน่ นี่นั่นแน่ มื้อนั้นนอนเสียวจนว่าเสียวเด้อ มันเตะกันสะดุ้งเลยเว้ย เดี๋ยวยัง กูย่านต้นไม้มันหักนะ แล้วเกี่ยวเขาไปเกี่ยวแล้วเขากลาย มื้อนั้นเป็นตาย่านแฮงหมา มื้อตัวเขาไปบางทีสี่คนกับเมียข่อย บอกไปน้องเหอะ ผมยังบ่ เขินจน เขินต้นไม้ผีมันบ่ได้คืนเลย โยกจนโยกต้นไม้แดงแต่เกิด เขาไปเยี่ยวเขาลุกกลับมา มันกระแวงดูเขามาเตะ ปุ๊บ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  มัน โอ้ สะดุ้งเปรี้ยวเนี่ย ว่าแต่งามมาหาดูมา เรื่องไทย เรื่อง เนี่ยตลก อย่าลืมบอกว่าต้องตัดคลิปเสียงออก เห็นไหม คลิปเสียง กะสวัสดีตอนคืนสู่ขู่สู่คนนะครับ อันนี้กะสิพามายามกับดักแล้วครับ ได้เวลาแล้วครับ เมื่อกี้กะฝนรินเด้อครับพี่น้อง พาหมู่หอบของขึ้นเถียงหมด ไปครับ ฝนเซารินกะพามายามครับ มื้อนี้ผมกะใส่ไปสองอันครับ อันนี้ไปขางคลองครับ สิไปมึงไว้เลยไปเนี่ย อันนี้ผมกะมากับพรานจัดสรรเด้อครับ พรานจัดสรร พรานจัดสรรถ่ายให้ครับ ไปตรงไหนวะ ให้เจ้าของลงเจ้าของเลยพี่น้อง หลอนเอียนครับ อันแรกบ่ถืก ผมใส่ไปสองอันครับตรงนี้ อันที่สองผมใส่ไปตรงนี้ อู้ หายพี่น้อง มานี่ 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 โอ้ พี่น้อง ผมใส่ไปนี่ครับ โอ้ย นี่เชือก นี่เชือก พี่น้อง นี่เชือก อยู่ไสล่ะบัด ไหนน้อง โอ้ โอ้ ดำจุโล โอ้ โอ้ เอาครับพี่น้อง มือง่ายทุ่ง เก็บหนู โอ้ แต้มแรกแหกหมานครับพี่น้อง โอ้โห โอ้ แต้มแรกแหกหมานครับพี่น้อง เจ๊ะ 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 เออ ง่ายทุ่ง ครับ ใส่ไปคืนครับ เดี๋ยวพาไปยามอีกครับ นี่ครับ ตัวนี้ตัวที่ผมดวลกันกับพรานจัดสรรนะครับ หน้าท่อคนละอันมาครับ สิพามาลุ้นพร้อมกันครับ ถืกบ่ถืก เอ้า ว่าไง เอ้า ของผมหาย โอ้ หายสองอันเลยครับ หายสองครับ หายสองครับพี่น้อง ไหนวะ โอ้ ของพรานจัดสรรน่ะโตด ของผมดิ โอ้ ของผมมันถืกครับพี่น้อง โอ้ พี่น้อง นี่ครับ เออ ของแท้ ของแท้ เออ เตื้อโตดไงพี่น้อง ดึงดีๆ เบิ่ง อีไตหาย โอ้ ถืกของพรานจัดสรรครับ ของผมบ่ถืก ของผมกับลั่นคือกัน มันน่าจะดิ้นพันกันเลยครับ มันน่าจะดิ้นปาด ไอ้หาหนึ่ง เอ้ย ดวลกันสองคน สองอันครับ เออ ขาดัก ขาดัก คือหมู่เลย คือหมู่ โตดไงครับพี่น้อง เออ ง่ายท้อง เออ ถืกของพรานจัดสรรครับพี่น้อง ไปครับ สิพาไปยามอีกครับพี่น้อง เออ หม่องนี้หม่องดวลกันครับพี่น้อง เออ ง่ายท้อง ตรงนี้ก็เป็นตรงที่ผมถ่ายให้เบิ่งอันสุดท้ายเด้อครับ ที่ผมใส่อันสุดท้ายเป็นฮ่องน้อยครับ ก็สิพาย่างยามไปเลย มันเป็นร่องน้อยครับ ร่องคลองน้ำน้อยๆ ผมอันแรกครับ อ้าว อยู่เหมือนเดิม หลอนเอียนครับพี่น้อง อันที่สองข้างใน เอ้า ง่ายท้อง ถืกขา โอ้โห อู้ ถืกขาครับพี่น้อง ถืกดัง ถืกดัง อุ้ย สิหลุด สิหลุด เดี๋ยวขอเก็บหนูครับ เอาถ่ายข้างบน ถืกปาก ถืกปาก อุ้ย พี่น้อง สิหลุด จับหางก่อน อุ้ย ขาบกลับ โอ้ แสดงว่าขาบกลับครับพี่น้อง เออ ขาบกลับ 100 เปอร์เซ็นต์ โอ้ แบบนี้มันแสดงว่ามันกัดกลับแล่นครับ มันก็เลยหนีบ เดี๋ยวให้เบิ่งข้างหน้าบ่ได้ครับ นี่ ง่ายตรงพี่น้อง เออ โตดไงแล้วครับพี่น้อง หมาน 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 เออ เดี๋ยวใส่ไปคืนกันครับ เดี๋ยวถ่ายมันแล้วเลยครับ เดี๋ยวไปเบิ่งของพรานจัดสรร พรานจัดสรรกับใส่ข้างๆ ผม เดี๋ยวค่อยมาใส่ไปคืนครับพี่น้อง บ่ มึงบ่ได้ใส่หนี พูดให้มึงก้มอยู่พุ่น นั่นดิ เอ้า ว่าแต่ถืก หลอนเอียน อีกอันหนึ่ง อีกอันหนึ่งทางนั้น เออ ถืกมึงแล้ว แล้วมึงหายแก๊สแล้ว บ่ มันมีตัวเดียว คันฮู้สิหลายปานนี้ ถืกว่า ยังอยู่ ยังอยู่ ไปครับ เดี๋ยวผมใส่ไปคืนนะครับ ถืกของผมครับพี่น้อง เออ หมานอีกแล้ว หมายที่คนมักมองข้ามครับพี่น้อง หน้าท่อ หน้าท่อ นี่ครับ อันนี้ผมใส่ไปอันหนึ่งครับ ลุ้น ง่ายทุ่งพี่น้อง เอาเบิ่งมาเบิ่ง โตดไง อืด ง่ายทุ่ง เห็นบ่ครับนั่น อืด เดี๋ยวผมเอาหนูก่อนครับ เยอะ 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 ง่ายทุ่ง หมาน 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 อู้ ขี้แตก ใส่ไปคืนครับพี่น้อง หมานอีกแล้ว หมานอีกแล้ว อันนี้ผมก็เหลือคนละอันกับพรานจัดสรรแล้วเด้อครับ แต่สิพามายามครับ ใส่ดวลกันคนละข้างกันแท้ครับ บ่รู้ว่าสิถืกหรือบ่ถืก เอาเบิ่งของพรานจัดสรรก่อน คนละข้างกันแท้ครับพี่น้อง อีกเลย เดี๋ยวก็ หลอนเอียนครับพี่น้อง นี่ของผมทางนี้ นี้ของผม เจ้า โอ้ย บ่ทันลันครับพี่น้อง มีฮอยกินอยู่ หลอนเอียนครับพี่น้อง ไปครับ เดี๋ยวผมก็สิสรุปผลงานให้เบิ่งอีกทีหนึ่งเด้อครับพี่น้อง ไปครับ อันนี้ของพรานอ่องกับพรานบางโพนครับ อันนั้นของพรานจัดสรร อันนี้ของผมครับ ของพรานอ่องกับพรานบางโพนก็ได้โตใหญ่มาสี่โตครับ อันนี้ของผมครับ นี่ หนึ่ง ตัวนี้ ตัวแรกหรือเปล่าวะ สอง นี่ตัวนี้ตัวเจ้าตัวขา บ่แม่น เออ ตัวนี้ นี่ครับ ตัวนี้คาบอีทุบ เป็นไดนี่แขวเลยครับ สามครับ นี่ตัวตำนี้เองคือห้าเลยนั่ง อ่ะ ตัวน้อยๆ จังซี่ผมก็บ่ได้ถ่ายให้เบิ่งครับ นี่ ผมก็บ่ได้น้อยดอกครับ สวยๆ เลยครับ นี่ ใส่สวย นี่ครับ ผมได้มาสี่โต ครับ ตัวน้อยครับ นี่ครับ หมานอยู่ครับ หมานอยู่ครับ เออ มีแต่อุกๆ เลยครับ มื้อนี้ กะสิพากันถอนขนนะครับ ที่นี่ หมาน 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 ไปครับ พากันถอนขนกันครับ นี่ก็มีผลงานให้พี่ๆ นาๆ ได้เบิ่งอยู่ครับ รอบกลางคืนครับ เออ จังอยู่ครับ เอาจวดเลยครับ อันนี้ก็สิพากันถอนขนก่อนเด้อครับ เจ็บมืออีกแล้วครับมื้อนี้ หมาน หมาน มื้อนี้ ไกลๆ หมู่บ้านนี้ปุ๊บ พอปีใหม่ปุ๊บ หายไปคนหนึ่ง เอาให้เขายกกัน น้ำห้องนั่น น้ำที่ถือแล้ว ถือว่าปล่อย เป็นบอสมันใส่สองหม่อง กะเบ็ดอะลืม อันนี้พวกผมกะถอนขนเสร็จกะเรียงใส่ถังน้ำแข็งคือเก่าครับ ไอ้เจ้า โอ้ งาม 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 นี่ หมานอยู่ครับ เอา จะมอง เออ จะออกไปแล้ว จะขึ้นมาซื้อโค้กมานำมา โอ้ เซเว่น มันโค้กขน นี่ครับ เด็ดๆ กะน้ำแข็งใส่ครับ วางไว้เลย นี่ครับ รอลุ้นยามเช้าอีกทีครับ เดี๋ยวกะสิพากันนอนก่อนครับ ที่นี่พากันเฮ็ดเสร็จแล้วกะถ้ารอลุ้นอีกทีตอนเช้าเด้อครับ ไปครับ หมานคือเก่า สวัสดีครับ สวัสดีพี่ สวัสดีน้อง สวัสดีสุคนเด้อครับเด้อ อันนี้กะสิพามากู้กับดักครับ ตอนนี้กะเป็นเวลาประมาณตี 5 ครึ่งแล้วเด้อครับ ผมกะสิพามากู้กับดัก ไปครับ ไปลุ้นนำกันครับ เดี๋ยวเนาะ ใส่ไว้ก็บ่ได้เฮ็ดหมายเด้อครับพี่น้อง ย่านมันหาย โอ้ หงายท้อง อันแรกครับพี่น้อง โอ้ย อันแรกแหกหมาน โอ้ หงายท้อง ใส่สวยครับพี่น้อง ผมใส่ไปสองอันตรงนี้ เอ้า หายพี่น้อง อุ้ย สองอัน หายสองเลยครับ โอ้ย โอ้ย เห็นแล้ว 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 หงายท้องคือกันครับพี่น้อง นี่ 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 มาเบิ่ง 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 นี่ ใส่สวยๆ เลยครับพี่น้อง หงายท้อง เดี๋ยววางก่อนครับ สองแต้มแรก แหกหมาน นี่ หงายท้องพี่น้อง เอ้ย ดีครับ ใส่สวยครับพี่น้อง หมาน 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 ไปครับ ไปกู้อีกครับ ตอนนั้นมีหนูอยู่ครับพี่น้อง เบิ่งฮอยมันหากินอยู่ โอ้ เบิ่งครับ พระจันทร์ยังบ่ทันตกอยู่ครับคุณ อีกเกิ่ง อีกเกิ่ง เกือบแจ้ง เกือบแจ้ง ว้าว หงายท้องพี่น้อง โอ้โห แอดแลด แอดแลด เอ้ย สวยครับ เอ้ย อู้ หมด หมด โอ้ ถืกแก้ว ถืกหน่อย หมดพี่น้อง ถืกมินๆ เกือบหลุด โอ้ หมานอีกแล้วครับพี่น้อง ใส่สวยเลยครับ ติดขางแก้มมันครับ หมานอีกแล้วครับพี่น้อง หมานอีกแล้วครับ ไปครับ อย่ากู้อีกครับ นี่ครับ อันนี้ก็เป็นหม่องตะที่ผมดวลกันกับพรานจัดสรรครับ วางข้างๆ กัน มื้อคืนก็ถืกของพรานจัดสรร มาเบิ่งรอบเช้าว่ามันสิถืกอีกบ่ครับ ว้าว ว้าว ของพรานจัดสรรถืกอีกแล้วพี่น้อง โอ้ เอ้ย เอ้ย อย่าปาก โอ้ เอ้ย หงายท้อง เฮ้ย ถืกหางคือกัน ถืกหางต้องแบ่งครึ่ง บ่ บ่ได้ บ่ได้ ต้องแบ่งครึ่งครับพี่น้อง เอาตกลงแล้วกันแล้วครับพี่น้อง ว่าถืกทางหัวเป็นคนได้ ถืกทางหางบ่เกี่ยวครับ เบิ่งครับ นี่ครับพี่น้อง โอ้ย นี่ครับพี่น้องเอ้ย ถืกสอง ต้องแบ่งหมู่ด้วยครับ หางต้องเป็นของผมครับพี่น้อง เครื่องนี้นะ หางต้องเป็นของผมนะครับพี่น้อง มันอาจจะถืกหางของผมก่อนแล้วมันเลยผันไปถืกของพรานจัดสรรครับพี่น้อง โอ้ย หยังวะ เชิด เชิด โตดไงครับพี่น้อง อันนี้ผมก็ใส่ไว้คนละอันนี่ครับ กับพรานจัดสรร นี่ครับ โพน้อยนี่ครับ มันกัดต้นข่อยหมุนหมดเลยครับพี่น้อง ดวลกันนี่คือกับครับ ใส่หม่องละสองอัน หม่องละอัน นี่ครับ ฮูเต็มเลยครับพี่น้อง หู เบิ่งมันโกย อู้ พี่น้อง โอ้ หนูใหญ่ออกมาสักที อู้ เบิ่ง โกยใหม่ๆ เลยครับพี่น้อง โอ้โห กูว่าแล้ว โตใหญ่อะ โตใหญ่ แรงแวกกูบ่ได้ใส่ซ้ ำ อู้ หลันพี่น้อง โอ้ ตื่นลูกแก อู้ หงายท้อง ถืกลูกแกมันครับพี่น้อง อู้ แม่มันออกไปหากินที่พุ้นครับ หม่องนี้บ่ทันได้แม่มันเด้อครับนี่ อู้ เสียดาย เสียดาย ลูกมันถืกก่อน ถืกบ่ ผมพัดจัดสรรหลอนเอียนถือของผมครับพี่น้อง เดี๋ยวรอบหน้าสิมาใหม่มันครับ อู้ เบิ่งฮอยมันหากินครับพี่น้อง นี่ อู้ สุดยอดแฮงครับ เบิ่ง บักใหญ่เลยครับ ไปครับ เดี๋ยวพาไปกู้อีกครับ หมายข้างทางครับ ข้างทาง มันสิมีป่าหญ้าคาครับ เห็นหม่องใดก็แวะเบิ่ง ผมใส่ไปคนละสองอันกับพรานจัดสรรครับ โอ้ ง่ายทองพี่น้อง โอ้โห ง่ายทอง นี่พี่น้อง โอ้ ใส่สวยครับ ดีครับ มาอีก ง่ายทอง ง่ายทอง จะ โอ้ หลอนเอียน เออ ไปครับ ครับ นี่ของพรานจัดสรรครับ ไหน ใส่แบบไหน โอ้ หลอนเอียน เดี๋ยวถือไปก่อน นี่ ของพรานจัดสรรหลอนเอียนครับ เหลืออีกอันหนึ่ง นี่ของผมได้แต้มหนึ่งครับ หมายข้างทางครับ เออ ครับผม บอกให้ใส่หม่องนี้แต่แรกบ่ใส่ เฮ้ย ไปใส่หยังหม่องจัดสรร โอ้ หลอนเอียน บอกให้ใส่หม่องนั้นถืกแล้ว ไปครับ เดี๋ยวพาไปกู้อีกครับ นี่ครับ พระอาทิตย์ขึ้นพอดีครับพี่น้อง ผมก็ใส่หม่องกระแทล้านเด้อครับ นี่ ผมใส่ห่างๆ เอาครับ แล้วก็หม่องนี้ แล้วก็หม่องพูนนี่ครับ ก็ย่างอ้อมมาแต่ทางพี้ หนูมันมีอยู่ครับ แต่มันมีห่างๆ ผมก็เลยใส่ไว้หม่องละอัน หม่องละอัน โอ้ ง่าย โอ้ โอ้ หลอมเศร้าถืกแม่มันครับ มันขึ้นถืกลูกมัน อัดโอด อัดโอด โอ้ย พี่น้อง อัดโอดไง พี่น้อง มัน โอ้ ง่ายทองครับพี่น้อง อัดโอดไง โอ้ ทำไมครับแม่มัน เอา ง่ายทอง หมานอีกแล้ว อันนี้ก็น้ำโพนนี่ครับ ผมเห็นว่าโพนมันแป้นครับ ผมก็เลยใส่ไว้ ใส่ไว้อันหนึ่ง หม่องละอัน หม่องละอันครับ ใส่ห่างๆ เอา เอ้า พี่น้อง เฮ้ย หาย อุ้ย นี่เชือก อุ้ย หาย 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 อยู่บ่น้อ อุ้ย เห็นแต่หูดังครับพี่น้อง ง่ายทอง ง่ายทองอีกแล้วพี่น้อง โอ้โห โอ้ อัดโอดอีกแล้วครับพี่น้อง โอ้โห สองอันแล้วครับ สองแต้มครับพี่น้อง โอ้โห โอ้ พี่น้อง หมานไปหมานมัน อย่าว่ากันเด้อครับ อุ้ย หมานครับพี่น้อง เหลืออีกอันหนึ่งครับ โอ้ ผมว่าแต่มันสิบ่มีหนูเด้อ หม่องนี้ตอนคืน ถืกแต่ลูกมันตัวหนึ่งครับ โพนนี่ก็มีหนูครับ แต่ผมใส่บ่ได้ครับ มันหนาแฮงละมดมันหลาย ผมเสียดายแฮงครับ เดี๋ยวรอบหน้าค่อยเอามีดมานำครับพี่น้อง เดี๋ยวสิพามาเมี้ยนมัน ตัวนี้ผมใส่ไว้อันหนึ่งตอนค่ำๆ ครับ ผมว่ามันอาจจะเป็นหนูครัวแหละครับ เพราะฮูมันน้อย ฮูมันน้อย ผมว่าทางมันน้อยนำ ผมก็จั่งใดก็เป็นหนูครัวแหละครับ ผมว่า ผมก็เลยใส่ไว้อันหนึ่ง นี่ครับ ทางมัน ไปละ ไปแบบไหนเนาะ ผมเอาหญ้าปกไว้อยู่ครับพี่น้อง เอาต่อเขา โอ้ นี่เห็นแล้ว ายท้อง ง่ายท้องอีกแล้วพี่น้องเอ้ย พี่น้องเอ้ย ง่ายท้อง ง่ายท้อง พี่น้องเอ้ย ลมพัดไปคือลมพัดเพลิน ลมพัดเพลินคืองูเหลือมอ้อ นี่ครับ ปืด หมานอีกแล้วครับพี่น้อง เหลือข้างทางฝั่งนู้นครับ อีกสามอัน เดี๋ยวพาไปกู้ครับ หม่องนี้ใช้สามอัน ถืกสามเลยครับพี่น้อง หมาน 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 ไปครับ เดี๋ยวพาไปกู้อีก หม่องสุดท้ายเหลือสามอัน นี่ครับ พรานเจ้าสาร นั่งถ่าแล้ว ค่อยมาถ่ายครับ มึงกู้ของกูมาแล้ว นี่กะฮู้ๆ กันอยู่นั่นล่ะ เอาหนูกูติเนาะ เออ มึงเบิ่ง เออ ไหน พรานเจ้าสารกะกู้ไม้ผมแล้วเด้อครับ อยากกินปลา อยากกินปลา ไป ปลาตั้งต้นนี่ โอ้ย ง่ายท้อง ไอ้โชง ช้า ช้า เบิ่งงูเขากัดหญ้า งามแม่ง ง่ายท้องพี่น้อง เออ โตจังๆ เลย หมานครับ เออ โตใหญ่ ผมก็ได้สามครับพี่น้อง ทุกหม่องนะ เออ ถืกทุกอันเลยสามอันหม่องนั้น ไปครับ เดี๋ยวผมกะสิสรุปผลงานให้เบิ่งอีกทีหนึ่งเด้อครับ เดี๋ยวกะสิสรุปผลงานให้เบิ่งอีกทีหนึ่งครับ ไปครับ ผลงานต่อเช้าครับ ผลงานต่อเช้า เออ จังครับพี่น้อง พรานอ่องก็ได้ พรานเจ้าสารก็ได้ พรานน้องโพนก็ได้ ได้สุขูสุคน เออ อันนั้นป้งไว้เลย เออ พี่น้อง เบิ่ง เบิ่งครับพี่น้อง เออ นี่ ของแท้อยู่ทางใต้ ยึดทางหลัง เอาออกนะครับ นี่ครับ เออ เบิ่งพี่น้อง เออ ของพรานเจ้าสารแหน่ ตัวนี้พรานเจ้าสารหลักของผมเลยครับนี่ ยัง ตั้งแต่เคยลักของเขามาหอดแบบนี้เทื่อเดียวเขาบอก บ่เท่าเลยครับ นี่พรานเจ้าสารหลักของผม ถ่าย เพราะมันติดใต้เนาะ มันห้อยคอวะ มันห้อยคอ เสือกตึงเตะเดียว ผลงานรอบเช้าครับพี่น้อง คือลงมันไหน มาเต็มหมดแล้ว นี่ครับ ผลงานรอบเช้าครับ ดูหมานสุขูสุคนเลยครับ ของผมกะจังแฮงครับ ผมพรานเจ้าสารกะหมาน พรานอ่องกะหมาน หมานสุขูสุคนเลยครับ มื้อนี้ โอ้ จังแฮงพี่น้อง เราเจอเริ่ม หมายก็เป็นหมายเดิมเลยครับ นี่หมายที่เคยมา แต่หม่องนอนหม่องเดิมครับ แต่หมายใหม่ผมก็หาหม่องใหม่ไปเรื่อยครับ กะเหยื่อที่ใส่กะขี้ไต้ครับ ขี้ไต้กับฮำครับ แต่กะสิมาเน้นฮำส่วนหลายเด้อครับ นี่ฮำมันก็เริ่มกินแหน่แล้วครับ แถวบ้านผม ก็อย่าลืมเอาไปลองเบิ่งเด้อครับ ฮำกับข้าวเปลือก แต่เน้นข้าวเปลือกหลายกว่าฮำเด้อครับ แล้วก็เหล้าขาวหมักไว้จัก 2 ชั่วโมงเด้อครับ มันสิเหม็นดีแฮงครับพี่น้อง เหล้าขาวดิจิตอล นี่ครับ ผมก็มีผลงานมาฝากพี่ๆ น้าๆ กับประมาณนี้ครับ ก็ผลงานก่อนปีใหม่ครับ ก็หาคนลูกค้าก็เข้าหลายครับ ผมก็หาไปขายเด้อครับ หมู่น้อยๆ นี่ที่มันถืกกับดักลงเดือนก็เลือกบ่ได้เด้อครับ ผมก็เอาไปขัวกินคือเก่าครับ เอามาขัวกินอยู่หม่องนี้แหน่ ขัวกินอยู่บ้านแหน่ครับ ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามเพื่อเป็นกำลังใจให้ผมนำแหน่เด้อครับ คลิปนี้พวกผมก็มีผลงานมาฝากพี่ๆ น้าๆ เพียงเท่านี้ครับ พวกผมก็ขอตัวลากลับบ้านก่อนเด้อครับ ขอบคุณครับ เออ